세계 최고 부자 워런 버핏의 명언 8가지. 1. 당신이 잠든 동안에도 돈이 벌리지 않는다면 당신은 죽을 때까지 일해야만 한다. 2. 가격은 당신이 지불하는 것이고 가치가 당신이 얻는 것이다. 3. 위험은 당신이 무엇을 하고 있는지 모를 때 생긴다. 4. 좋은 회사 주식을 매수한 후에는 시장이 닫혀 있다고 해도 걱정하지 마라. 5. 타인의 욕망을 당신의 목표로 만들지 마라. 6. 당신의 인생을 진정한 즐거움 속에서 살기 위해서는 당신의 꿈을 실현하기 위해 일해라. 7. 정직한 사람만이 완전한 성과를 얻을 수 있다. 8. 오늘 누군가가 나무 그늘에서 쉴 수 있는 이유는 누군가가 오래전에 그 나무를 심었기 때문이다.